안녕하세요. 행복한 도시 화성시 봉담에 거주하고 있는 행복한 복구입니다. 오늘의 영상은 수원에 거주하시면서 화성시 봉담에서 근무하시는 고객님께서 게이밍 노트북을 가지고 있는데 소음이 너무 심해서 사용하는데 불편함이 있다고 해서 그 수리를 요청하셨습니다. 그래서 수리를 한 과정에 대해서 영상으로 제작을 하게 되었습니다. 맡겨주신 모델은 한성 컴퓨터에서 제조된 X54라는 노트북이고요. 제조 년월은 2014년 4월 정도로 볼 수 있습니다. 아마 2014년 정도면 아마 4세대 정도일 거고요. 네. 그 정도 노트북이라고 보시면 되고, 게이밍이기 때문에 그래픽이 외장형으로 되어 있다라고 보시면 될 것 같습니다. 그래서 후면은 이런 구조로 되어 있고요. 여기가 배터리죠. 원래 대부분은 배터리는 중간 정도에 위치하고 있는데 후면 중간에, 근데 여기는 이제 이렇게 돼 있어요. 앞면에 위치하고 있고요. 그 다음에 요 부분에 쿨러랑 메모리 뭐 이런 것들이 장착돼 있고요. 여기가 SSD일 거예요. 그래서 이제 일단 쿨러기 때문에 쿨러 있는 부분을 분해를 하였습니다. 네, 여기 이렇게 쿨러가 두 개가 있어요. 네. 이 사진을 보시면 이 쿨러가 왜 두 개 있는지 궁금해 하시는 분들이 계실 건데요. 그 이유는 이 부분, 여기가 CPU입니다. CPU. 네. 사람으로 치면 두뇌죠. CPU에 있는 열을 식히기 위한 방열판으로 해서 쿨러가 돌면서 열을 식히게끔 이렇게 하나가 있고요. 요 더 큰 거, 얘보다 얘가 더 크죠. 이 더 큰 거는 여기가 바로 GPU라 그래요. 그래픽 카드라 그러죠. 컴퓨터로 치면 외장 그래픽 카드라고 보시면 됩니다. 이 외장 그래픽 카드를 열을 식혀주는 쿨러가 또 하나가 있어요. 방열판을 보시면 얘는 두 개인데 얘는 세 라인, 훨씬 더 크죠. 그만큼 GPU가 열이 훨씬 더 많이 발생하기 때문에 그렇습니다. 그리고 여기 메모리 꽂는 부분이 있고요. 메모리 꽂는 부분은 두 개가 있죠. 근데 그 중에 하나만 있습니다. 근데 이건 특이한 건 뭐냐면, 이거 지금 두 개밖에 없어 보이지만 반대편에 두 개가 또 꽂혀 있는 것 같아요. 요게 지금 4기가짜리인데 총 메모리가 12기가로 인식되고 있더라고요. 그래서 고객님께서 어차피 이왕 청소한 거 4기가 하나 추가해서 메모리 16기가로 만들어 달라고 해서 메모리를 16기가로 업그레이드까지 했던 작업입니다. 첫 번째 이제 CPU 쿨러를 먼저, GPU 쿨러죠. GPU 쿨러 사진이고요. 쿨러 자체도 큽니다. 크고 두껍고, 방열판도 훨씬 크고. 요거는 CPU 쪽이죠. 작고 두 라인이고 작습니다. 그리고 일단은 켜서 먼저 한번 소음을 들어봤는데, 요쪽 소음이면 아까 돌렸을 때 CPU 쪽이죠. 이쪽에 있는 소음이 많이 심했어요. 그래서 요 소음에 있는 부분을 집중적으로 작업을 했습니다. 그래서 실제 이제 부팅을 하고 소음을 들어보는 거예요. 소음을 어느 정도 소음이 있는지. 그런데 여기서 이제 모터랑 이 쿨러 사이에 어떤 껄끄러움, 그래서 이제 긁는 소리라 그래요. 긁는 소리가 여기서 나고 있었어요. 그래서 이런 긁는 소리가 나는 경우에는 에어로 먼지만 털어준다고 해서 해결되지 않아요. 왜냐면 이거는 이 쿨러 사이의 먼지로 인해서 소음이 나는 게 아니라 쿨러랑 모터 사이에 있는 유격이나 아니면 껄끄러움으로 소리가 나는 거기 때문에 이런 경우에는 오일링 작업을 해줘야지만 해결된다, 이렇게 보시면 될 것 같습니다. 그래서 일단은 먼저 분해를 해야 돼요. 왜냐면 이 쿨러를 떼어내야지만 이 안에 있는 모터가 보이고 그 모터 쪽에 오일링 작업을 해줘야지만 이 문제를 해결할 수 있습니다. 그래서 먼저 뭐 방법은 뭐 두 가지가 있는데 어떤 방법을 써도 상관없어요. 이렇게 위에 있는 방열판 뚜껑을 먼저 열어도 되고요. 아니면 요 밑에 있는 전체를, 이 나사 3개를 열고 전체를 빼내도 상관없어요. 그리고 방열판을 떼도 상관없어요. 근데 이제 대부분 게이밍 노트북 같은 경우에 이 쿨러 자체가 분해가 돼요, 모터랑. 그렇기 때문에 저는 요거만 열었습니다.
근데 요거만 열었는데 문제는 뭐냐면 여기 있는 그 폭이 너무 좁아서 이쪽으로만은 안 열려요. 안 빼져요. 그래서 다시 이렇게 본체까지 뜯어냈습니다. 이 안에도 청소해줬고요. 본체까지 뜯어내고 그러고 나서 여기 보이시죠? 이렇게 돼 있습니다. 얘가 이제 분해가 돼요. 쿨러가 이 모터랑 분해가 됩니다. 그래서 보면 이제 요 사이에도 먼지 이물질이나 먼지들이 제법 많았고요. 이 날개에도 많았어요. 그리고 여기도 먼지가 많았고요. 그래서 먼지들을 다 제거하는 작업을 해주고요. 그 다음에 아까처럼 이 모터랑 쿨러랑 유격이나 껄끄러움으로 발생한다고 말씀드렸잖아요. 그렇기 때문에 요 모터 있는 쪽에다가 이 오일을 넣어줘요. 오일을 넣어줘서 얘랑 껄끄러운 부분을 매끄럽게 만들어줍니다. 거의 오일을 넣으면 소음은 거의 없어진다고 보시면 돼요. 왜냐면 뭐 자동차도 그 차를 많이 운행하면 엔진 오일을 넣듯이 이 쿨러들도 시간이 지나면 지날수록 오일이 마르고 먼지가 끼면서 껄끄러워져요. 매끄럽게 돌리질 못하는 거죠. 그래서 오일을 넣어서 그 껄끄러움을 해결을 해주고 매끄럽게 만들어 주는 겁니다. 그리고 날개들을 깨끗이 청소하죠. 깨끗이 청소하는 이유는 원래는 뭐 그 소음이 없으면 좀 덜어도 돼요. 왜냐면 뭐 열을 식히는데 문제가 없고 소음이 없다면 사용하는데 전혀 지장이 없기 때문이죠. 하지만 이제 지금 같은 경우는 어차피 뜯었잖아요. 그렇기 때문에 정밀 청소를 해드리는 거예요. 이렇게 깨끗하게 날개까지 깨끗하게 청소를 해드립니다. 그리고 반대편 GPU 라인이었죠. 3개 있는 쪽 GPU 라인도 이렇게 어차피 하는 거 소음이 나진 않지만 이쪽도 같이 해줍니다. 왜냐 얘나 쟤나 같은 연도에 나와서 교체나 다른 작업을 하지 않았기 때문에 아까 문제 있는 것만 해결한다고 하면 여기서도 나중에 소음이 발생할 수가 있어요. 그러면 또 뜯어서 작업을 해야 되잖아요. 그러면 소비자 입장에서 손해잖아요. 그렇기 때문에 한번 작업을 하면 완벽하게 해드려야죠. 그래야 오랫동안 사용할 수 있겠죠. 그래서 이렇게 GPU 쪽에 있는 쿨러도 분해를 했습니다. 그래서 이런 식으로 이제 싹 분해를 해요. 얘는 아까처럼 쿨러랑 이 본체랑 간의 간격 때문에 둘 다 분해해서 작업을 한 거고, 얘는 간격이 넓었기 때문에 그냥 본체를 뜯지 않고도 분해가 가능했습니다. 얘도 깨끗이 닦았는데, 깨끗이 닦아도 이 사이사이에 먼지가 이렇게 있어요. 그래서 안 닦이는 부분은 어쩔 수 없어요. 하여튼 닦일 수 있는 부분은 최선을 다해서 이렇게 완벽하게 청소를 했습니다. 그리고 똑같이 오일 작업을 해요. 얘도 오일을 넣어줘가지고 양옆에 있는 쿨러 모두 같은 날 오일 작업을 해서 수명을 연장시켜주고 소음을 줄여주고 원활하게 회전을 해서 GPU나 CPU의 열을 잘 식힐 수 있도록 만들어주는 거죠. 만약에 이 쿨러가 처음에는 소음이 나다가 계속 무시하고 쓰시면 어느 날 소음이 안 날 거예요. 왜 소음이 안 나냐면 쿨러가 멈췄거든요. 그러면 노트북이 엄청나게 뜨거워진 다음에는 당연히 쿨링을 못하기 때문에 발열이 생기고 GPU나 CPU가 뜨거워지고 컴퓨터가 다운되기 시작하고, 다운이 반복되다 보면 CPU나 GPU가 죽는 사태가 발생합니다. 그럼 이제 수리비가 많이 나오겠죠. 그런 악순환 구조로 된다는 거 참고하시면 되고요. 그래서 깨끗이 청소하고 이제 다시 넣어줘요. CPU 쪽도 다시 넣어주고요. 그래서 작업을 완료했고요. 말씀드린 것처럼 뚜껑을 연 김에 메모리도 16기가로 만들어 달라고 하셔가지고 4기가짜리 메모리 하나 넣어가지고 메모리 16기가 만들어 드렸고, 다행히 SSD였기 때문에 따로 뭐 SSD 교체 작업은 하지 않았어요. 그래서 이 모델은 i7 4700MQ 모델이에요. 이 Q라는 모델은 쿼드코어라는 표시인데요. 6세대까지는 이 Q라는 표시가 있어요. 7세대부터는 Q라는 표시가 없고 그냥 H라고 표시해요. H. 이런 구조 아시면 됩니다. 뭐 중요한 건 아니니까 그냥 이해하시면 되고, 근데 만약에 삼성에 이제 시험을 보시는 분들은 무조건 쿼드코어로 하셔야 돼요. 그런 분들은 요 정보를 알고 계셔야지만
시험 칠 때 큰 문제가 없다. 이렇게 이해하시면 될 것 같습니다. 이상으로 화성시, 수원시 노트북 소음 문제 수리 영상이었습니다. 감사합니다. 행복한 하루 되세요.